เออ นั่นน่ะ ลูกหลานเป๋นจ้างซอจ้างปี่เนี่ย เปิ้นมีแล้วก็ความเป๋นศิลปิน ความจริงตึงบ่หื้อสูญหายนะ มีเสียงดนตรีในใจ๋ เปิ้นตึงอะจ้างเต๊ะจ้างเล่น อันนี้ละตึงดีนักหนา เตื้อถ้อยวาจ๋าจ้างทะลึ่งทะเล่น เจ้า เอาใจ๋ศรัทธาลูก เออ นี่เป๋นเตื้อละเนาะ เป๋นจ้างซอใผบ่ต้องมาอวด ซอยิ้มซอลวด แต่มันปวดหัวใจ๋ บ่ว่าอยู่ใก้อยู่ไก๋ จะต้องได้ไปจ้วยกั๋นว่าอั้น มีลูกหลานเป๋นจ้างปี่จ้างซอ เป๋นใจ๋แต๊นอ ก็น้ำแถมซ้ำ กะตึงแม่เอื้องเป๋นมัน จะบอกหื้อฟังอันนั้นก็เป๋นเมีย ครับผม เมียป้อ จ้า แต่ปัญหาลูกหลานเนาะ ต้นเดือนมกราจะเอาชุดใหญ่มา ก่อนมีงานเมื่อใด เดือนมกราจะมีงานบ่หยัง ของก็ตุ๊ลุงสมหวัง หมายคำจั่งมาว่าอั้น ป้อนาแม่เอื้องจะมาซอ เต็มใจ๋แต๊นอ มกราปู้นนั้น เปิ้นจะมีงานหยังแถมหม่อง ไม่มาก็เนี่ย กะเดือนมกราคงน่าชุ่มน่าชื่น บัดนี้เก๋ณฑ์อื่นเน่อศรัทธาตังหลาย ป๋อยหลวงธาตุใหญ่นอนาย อ๋อ พร้อมกับทำบุญวันเกิด ฉลองพัดยศละมีหมดตะแต๊นา จ้า ฤกษ์ยามละเวลาล้ำเลิศ ก็ตึงแล้วก็ว่าวันเกิด หรือฮ้องว่าอายุวัฒนะมงคล สามอย่างบาท สามอย่างบาท อ๋อ เป๋นก๋านนะเจ้า เจ้า แม่น แต่วันนี้เปิ้นเป๋นก๋านแห่ต้อนรับพัดยศ แห่อยู่เนาะ ศรัทธามาหมด เปิ้นสรรเสริญนะ เอามาไว้บ่ได้บ่เปิง แม่น ต๋ามอัญเจิญจากองค์ในหลวงเจ้า ศรัทธาปางเฟืองมีใจ๋ตึงไปนอกไปในจะเป๋นได้โหซะ จะอันนี้มาเหียก่อนอีกตึงเนาะ จริง ว่าใจ๋ดีแต๊เล่า วันนี้จะได้เห็นแห่ อู้แต๊แต๊ เตรียมไว้แต๊บ่ มกราตุ๊ลุงจะมีซอ ลวดสลององค์พระธาตุนะ ก็มีจ้างปี่จ้างซอ เต็มใจ๋แต๊เนาะ บ่หื้อได้ขาด ป๋อยหลวงก็องค์พระธาตุ สลองพัดยศแถมตวย ครับผม อาจจะนะ หลายอย่างเนาะ วันเกิดตวย จะต้องตะเตรียมเหียก่อน บ่หื้อเดือดร้อนตุ๊ลุงสมหวัง เพราะต้านได้เตรียมงาน ก็แป๋งพระธาตุเป๋นมัน มกรา 59 แม่นบ่ จะมีจ้างซอเขามานั่งเต๋มห้าง ครับผม มาละศรัทธาสมงาย จ้า โอ้ ว่าไงจังมัน จ้า เวลาไปเด้อ ศรัทธาญาติโยมตึงน่าชมเจ็ดหลัง เจิญเปิ้นน่ะมานั่งไปละกะสูญหาย เดี๋ยวเจิญศรัทธาเมืองงาย มีตึก สองคน แล้วก็บ้านศพงาย เมืองงายกับบ้านใต้เจียงมัน มีตึกละแม่จันทร์พรหมติ๊บ อาเปิ้นคิดก็มาจูดจ้วยกำ มีแถวแม่ศรีลาเจียงมัน เพราะแม่บุญธรรมศพงาย เจ้า วันนี้ศรัทธามาด้วยกั๋นกี่คนเนี่ย สามคนกั๋น ศรัทธาศพงาย ศรัทธาปี้น้องเปิ้นก็มาพร้อมหมด เหนือใต้ออกตกมาพร้อมจิตพร้อมใจ๋ วันนี้เต็มใจ๋นอนาย ชลบ อสม นั่งหั้น เปิ้นน่ะเป๋นเต็นท์แล้วก็วัดความดัน จื้อในวัดสักกำ ความดันกั๋นนั้น โอ้ วัดตวยกั๋น แม่บ่ฮู้เลย เดี๋ยวจะไปวัด เดี๋ยวต้องพูดตวยละเนาะ วันนี้อู้เหลียว อู้เหลียว เป๋นเลี้ยงก๋วยเตี๋ยวจัดหนักแต๊บ่ 50 โลอันนี้คงบ่ปอ ตุ๊ลุงเปิ้นมาบอกเป๋นมัน ก๋วยเตี๋ยวตุ๊ลุงจัดลำ ไปไหนกั๋นหมดเสี้ยงหมดซ้ำ 50 โลถ้าบ่ปอว่าอั้น ปื๊ดเมื่อคืนยังมีแถมน้อง ปื๊ดมีนักฮ้องอยู่ตุ๊ลุง ปอเด้อ 50 โล ยังมาเต็มใจ๋แต๊เนาะ จ้างซอจะหั้นตวยกั๋น จะขอสุมาคุณฟังแถมกำ ตุ๊ลุงสมหวังเป๋นจริง สูมอบสูมาเสื้อวัดเสื้อวา ขอสูมาแถมคำ สูมาไว้ก่อนนะไอ้น้อง เลยน้อง แล้วก็เมื่อมาซอขอยกมือวานนะ สถานตี้กติสูงนะ สูมาแผวพระสงฆ์องค์บุญ เข้ามาเมื่อลุนปากั๋นมานั่ง ก็สูมาเตวบุตรเตวดา เสื้อวัดเสื้อวา ตึงเสื้อจองเสื้อบ้านนะ วันนี้มาก๋องขวางเมืองฮ้าน ขอสูมาหลายอย่างนะ ของดี มาเปิ้นไว้ก่อนนะเจ้าเนาะ จ่างซอนี่ปากบ่ค่อยดีนะ กบเก็บคำเป็นบ้า จะขอสูมาแล้วก็ไปกั๋นหมด สุพจน์แล้วขอกราบน้อมสี่ลูกกะเตวดาตี้เก๊าไม้สาลี แม่นางธรณี จะขอกราบอ้างนะ จะขอสูมาประกาศพร้อมกับครุฑนาคตี้อยู่ในนั้น เจ้าแม่นนะ สูมาเน่อครับผม นาคมีตังเฮ ก็วัดมีตังเฮ ก่อนตี้จะซอจะกล่าว ยกมือกราบขออนุญาตปงปัน ขอสูมาแถมกำ เตื้อจ่างซอปากบ่ดีเน่อเจ้า ว่าจะห้ามตังกิ๋นตังตาน บทมาตอนนี้เล่า สูมาพระสงฆ์องค์เจ้าเสื้อวัดเสื้อวากู้องค์ ครับผม ก๋านจ้วยกั๋นซอมาซอได้สัพพะ จะต้องมีเหตุ มันจะต้องมีผล เพราะว่าเป๋นงานมงคล บ่หื้อมันหยาบมันยุ่ง บดอ้อๆ บดดาดา แลงมาแลงมา จักเปียแมงกำปุ้ง โอ้โห นักแก่ ต้องเปีย เปีย ก่อนนะเจ้า แน่นอน ซอบนเวทีมันต้องมีตื่นเต้น ซอเรื่องจีเสร็จมันต้องเล่นโปกขา ซอเรื่องหมอมันต้องผ่อตำฮา ซอเรื่องหมามันต้องปากั๋นเห่า เวลาลองบอกบ่าย 4 โมง ปาเหล้าหก แล้วจะชงน้ำเหล้า แหมปื้นจวนตึงหนุ่มตึงเฒ่า ปากั๋นหูเศร้ากับวงดนตรี อันกะ นี่เป๋นช่วง อ๋อ นี่ แม่ว่าบ่ได้ก็เต้นก็บ่ได้บ่เดี๋ยวนี้ แหมกู้ก้อยมาโอ แล้วก็ตังอ้ายก้อยนะ อันว่าเรื่องก้อยเรื่องปี๋ บ่าเดี่ยวมาซอบนเวที บทบาทนี้ละตึงดีเหียโดย จะซอหื้อมันดีๆ เรื่องก้อยเรื่องปี๋วันนี้ขอยั้งโวย ปากบ่ม่วน บ่ได้เน่อ ละเนาะ ก๋านซอ ก๋านซอ ซอได้สัพพะ ซอโอยซอฮะ กั๋วบ่ดีแต๊บ่ จะว่าก็มาเป๋นกำซอ กะเตื้อมันยุ่งและมันยาก จะขอสูมอบ จะขอสูมา เสื้อวัดเสื้อวา เตวดาอนุญาต สับเตื้อมันเป๋นกำยาก อดออกปากกั๋วมันจะบ่ดี ครับผม จะซอวันนี้บ่มีหาหืน บ่ใจ้หาเป๋นหมื่น บ่ใจ้หาเป๋นแสน ปี้น้องปางบ่เฟืองจะดูแควน กั๋วว่ากิ๋นแหนงได้จ้าง ซอวันนี้บ่มีก้นมีก๋อย ก้นก็ชิงว่าหมอย ใผบ่จ้างแถมซ้ำ หมอยทัศนี จ้ะ อย่าไปว่านะพวกหนูเลยนะ ซอบนเวทีมีตึงดีตึงฮ้าย เหมือนนักเลงเล่นไพ่เล่นบ่ได้ก่อนนี้ ห้ามซอสกปรกอโลกี แต่สมัยมาตี๋ ไอ้จะเป๋นได้โต ป๋าเจ๊เกือกมันต้องฮ้องป๋าเก็ม ป๋าเหม็นๆ เปิ้นตึงฮ้องฮาโอ ซอไปซอมาปางเฟืองเขาบ่ฮู้จัก สมัยเข้าโคปะละจิงโจ้ไถนา จะไปจักเลย ถามผู้ยิ่งอยาก ควายนี่นะ โกโบถูกได้กลับ เล่นละบ่ได้ละศรัทธาปี้น้อง หกแห่งห้องขอจะไปเถิดสานะ มาซอสองหน้าครูบาพระสงฆ์เถระนั่งฟังอยู่หั้น จะขอสูมอบสูมาก่อนลำดับลำดากับศรัทธาเปิ้นนะ เจ้า จี ขอสูมาหลายล ำ จะได้ลำดับลำดา สูมา ก็เปิ้นแล้วบอก จะว่าก็ไปต๋ามกำสอน จะห้ามก็เจ้าบ้านเหียก่อน แถมบึดนึ่งจะได้ตั้งขบวน เป๋นบ่ได้หยุดหย่อนนะ บ่ว่าเด็กขาละอ่อน กลุ่มป้อบ้านและเปิ้นได้มา ครับผม กำหนดกฎเกณฑ์มีนะ เปิ้นนะ เวลา กำหนดเปิ้นจะได้เตรียมมา บ่มีปัญหาเตรียมดังกั๋นแล้วว่า เอาเหมือนแสงเหมือนแก้ว กับก็ปี้น้องตังหลาย บ่ว่าญาติมิตรอยู่ใก้อยู่ไก๋ เปิ้นจะมีตี้ไหนปากั๋นมาหลายลำ เดี๋ยวจะล่ำดากั๋นเน่อ เจ้า จริง อยู่เมืองละก็พุงนัก แล้วก็อยู่กั๋นตี้ไหนปากั๋นมาหลายลำ จ้วยกั๋นเติมสร้างงานศาสนา งานสำคัญขององค์พระราชานะ ศรัทธาปากั๋นมากราบน้อมนะ ก็ผ่อละเติมแต่งนะ สมณะศรัทธา จะขอยกย่อง เจ้า หลายวัดหลายวาเน่อน้อง เดี๋ยวจะได้ท่อง หื้อฟัง เป๋นได้ห้าพุ่มกั๋นนี่กะอ้าย สมณะศรัทธา กะ เฮ้ย ออเดอร์ ละปะรำพิธีอยู่ก๋างขวงวัด เอาผ้ามามัดเก้าอี้แน่นหนา จากวัดป่าบงจะบอกแถมกานะ วัดราชประดิษฐ์ดังอั้น นึ่งสมณะศรัทธาเกียมดัง พอเปิ้นเป๋งปะรำอยากมางามติ่นลำ คนตี้มัดนี่นะ เออนะ กึ๊ดก็บ่ออกหัวกึ๊ด วัดราชประดิษฐ์เปิ้นแต่งแต๊บ่ บ่ว่าถามใต้ถามซอก ปะรำเต้นนอหน้าวิหารเน่อเจ้า เปื้อต้อนฮับในพิธี ยังมาดีมูลตุ้นเต้า เพราะเป๋นงานตุ๊เจ้า ของพระราชพิธี ครับผม เป๋นงานหลวงเนาะ แล้วก็มีงานราษฎร์ตวยนะครับ เป๋นงานหลวงหรือว่างานราษฎร์ พิธีเปิ้นจึงมีนักหนา อันนี้หมู่มวลรัฐศรัทธา ก็ปากั๋นมาว่าอั้น วัดราชประดิษฐ์ คนแต่งแต๊บ่ ยังถามซ้อนนี่ใผแต่งแถมซ้ำ ใส่ลุงแม่บ้านอย่า อันกา เออ แต่ลุงนี่นะ หลายสีเหมือนกั๋นเน่อ แล้วก็แป๋งปะรำ แล้วก็งามดูดี ส่วนมีพิธีแล้วก็ในวิหาร พิธีหลวงเปิ้นได้จัดก๋านนะ อันนี้ละตึงงามแต๊ๆ ก็มีตุ๊เอ๋เมืองทองนะ เปิ้นตึงอลังร้องผายแผ่ ตุ๊หยังก๊อ เป๋นพิธีหลวงของแต๊ บ่ต้องไปแก้ไขใดๆ นะ เจ้า นี่ เปิ้นแป๋งมาแล้ว บ่ต้องไปแก้ไปแป๋ง ห้ามยุ่ง ตุ๊เอ๋เรียบร้อยแล้ว ห้ามเยี่ยมห้ามประกาศนะตุ๊ลุงเนี่ย มีตึงตุ๊เอ๋แล้วมีตึงตุ๊ตุน สองตุนบุญเปิ้นบำรุงส่งเสริมนะ อันนี้ละจะได้เรียนเจิญ ตึงก๋าตั้งพัดยศดังอั้น มีพิธีหลวง มีพิธีราษฎร์ อันนี้จะประกาศหื้อศรัทธาแหมครั้ง เจ้า จี จากเมืองคองปุ้นนั้น ก็จากเมืองคองปุ้นนั้น งานราษฎร์พิธีตึงบ่มีมัวหมอง ต้านซ้ำมาจากเมืองคอง รับรองตกแต่งเป๋นมัน งานอย่างอี้มันบ่ใจ้ว่างาม จะบอกหื้อสู่ฟังแถมซ้ำ จะเยียะไปเลย บ่ได้ว่าอั้น เพราะเป๋นโอกาสของราชพิธี ครับผม ตุ๊ตูนนี่มันเงียบนะ เอาเจือกมาจักนะ เก้าอี้นี่นะ ยังเลื่อมกว่าฮะ เป๋นมีตุ๊ลุง บอกฮู้กั๋นแต๊บ่ แต่งตั้งอย่างงามแต๊นอ งานราชพิธีเป๋นมัน โอกาสของพระราชา จะมีปัญหาถ้าบ่แต่งแบบนั้น ครับผม คนธรรมดาบ่มีพิธีเยียะบ่ได้เนี่ย ตั๋วนี่มันคน แล้วก็จัดดอกไม้ก็งานใหญ่งานพิธี เป๋นศักดิ์เป๋นศรีกับศรัทธาตังหลายนะ อันนี้สวยงามเกินบรรยาย ก็ตังในวิหารหลังนี้ จะมีแล้วก็มีพระครูตี้ปรึกษาเจ้าคณะจังหวัดนี้ ครูบุรี ตาระกานุรักษ์ เป๋นประธานเปิ้นมา พระครูบุรีเป๋นตี้ปรึกษา พระครูบุรี ตาระกานุรักษ์ครับ โอ้ ว่ายากนะ มันยาวเนาะ และจะมีนายอำเภอนะเสนอกำอู้นะ เทิดชูเหียเป๋นแน่นเป๋นหนา อันราชโองการของพระราชานะ ศรัทธาราชสาน้อมไว้ อันจบสวดคาถาชยมงคล ศรัทธาของตึกมุงปากั๋นฟ้อนบอกว่า มันก็มีเป๋นขั้นเป๋นต๋อน เนาะ ครับผม ละน้อง มาได้มาเจอ มาเจอท่านนายอำเภอจะมาอ่านโครงการ ในตังพระวิหารราชพิธีของเปิ้นเป๋นมันนะ ฝ่ายมีชมรมฝ่ายปกครองถ้าจะมาหลายลำ บึกจะหันว่าอันแต่งตั๋วชุดขาวหันผ้าจะงาม ชุดปกติขาว เนาะ ชมรมของฝ่ายปกครอง กำนันผู้ใหญ่บ้าน ผู้ช่วยกั๋นหลาย ข้าราชก๋านน้องนาย ยิ่งใจ๋จะมาว่าอั้น เพราะงานนี้มันเป๋นงานศพสำคัญ เป๋นโองการพระราชาแถมซ้ำ ครับผม อู้ยาก คือว่าอย่ามาอู้ยาก ราชาศัพท์ แม่ปากก็บ่รอด แล้วก็จักวิหาร แล้วก็เบิ่งสมควร จัดละงานเรื่องละขบวนนักหนา อันนี้ละขบวนติดต๋าม มีข้าราชก๋านแถวทหารชุดใหญ่ ก็มีจ้ะ ค่ายพิชิตปรีชากรมาฮ่วมแห่ขบวน 35 นายไว้ โอ้ อันนี้ละจะบอกงานใหญ่ ขบวนยิ่งใหญ่ของท่านพระครู ทหารจากค่ายอะ พิชากร ค่ายปี้โกงนะครับ อ๋อ เดี๋ยวก๋ายนั่นก่อน เป๋นทหารจากค่ายพิชิตปรีชากรนะ รับรองตึงดีนักหนา 35 นายเด้อเปิ้นเป๋นทหารนะ จะมาหาบหามเคียงข้าง ดุริยางค์ อันนี้น่าชมเชียงดาววิทยาคมมีหลายคนเด็กนั้น วงดุริยางค์ก็มี ดุริยางค์นำหน้า เชียงดาววิทยาคม ละน้อง ถือว่าก็เป๋นงานสำคัญ มีทหารกั๋นมาหลายบ่ เป๋นบึกจะหันแต๊หนอ 35 นายเป๋นจริงแน่มัน ป๋ายมีป้อวงดุริยางค์ โรงเรียนเจียงดาวแถมซ้ำ มาจ้วยกั๋นกึ๊ดกั๋นสร้าง จ้วยหามขึ้นมาทำพิธี ครับผม แต่งชุดมาเลย มาหาบมาหามเสลี่ยง ครับ เป๋นจะได้มาหาม อันนั้นมันจื้อบ่าหยังน่ะ เป๋นบ่าล้อแถมปอ อี่แม่เกยหันว่าอั้น เปิ้นฮ้องเป๋นล้อแต๊บ่ อี่แม่เป๋นจั่งซอบ่เกยหันแถมซ้ำ ต้อง มันรายงานเรื่อยๆ เนาะ วงโยธวาทิตราชรีตเปิ้นมี เข้าพิธีขบวนยาวไก๋ นักว่า ดุริยางค์ 50 คนยิ่งใหญ่ ก็พร้อมตึงก็จ้างฟ้อน เป๋นละอ่อนแล้วก็มัธยม เป๋นเยาวชน อันนี้ดีพร้อม ตึงละคนใหญ่ละอ่อน วันนี้เปิ้นพร้อมจะจ้างฟ้อนดุริยางค์ ดุริยางค์ 50 คน ทหารมี 35 คนเนาะ เจ้า ก็ตี้มาหันจอดอยู่หั้น เออ นั่นน่ะ นั่นเปิ้นฮ้องราชรถเหมือนกั๋น อันเนี้ย จะหื้อนั่งเต้นบัลลังก์ เอานั่งได้ละ หรือว่าเต้นคำตัดหัน ฮ้องว่าราชรถ จะบอกคือบอก เมื่อบ่ใจ้ฮ้องล้อหรือจ้างซอนั่งฮะ โอ้ย โอ้ย อี่แม่ก็ไปฮู้มาเนาะ ว่าใหญ่ เอาว่าล้อ ราชรถ อยากให้ฮู้ เป๋นว่าราชรถ ไอ้พวกหัวงอก กูบ่ฮู้จักบ่ บ่อเฒ่าก็มาเป๋นจ้างซอ งามแต๊เนาะ ทหารตังข้าง ราชรถของท่านพระครู เป๋นดีอินดูจะได้นั่งบนหั้นกา เป๋นจะลากแถมซ้ำ ราชรถจะนั่งตังบน รถตู้นี่ลูกไหนมาเนี่ย มา ครับผม โอ้ ไหว้สาครับผม จะขอเรียนเจิญ ค่ะ ศรัทธามากั๋นจ๊าดหลาย รถตู้จะบอกป้อจาย ร่วมงานท่านพระครูเป๋นมั่น กำเดียวจะขึ้นมาสดๆ เต๋มอดๆ อยู่หน้าวัดแถมซ้ำ วัดกว้างจะเป๋นกีด เจ้า นั่นน่ะ เริ่มทยอยแล้วเนอะ อันนึ่งขึ้นมาติ๊กๆ ละ แล้วก็ว่าเปิ้นมาหลายก็อดๆ เจ้า ราชรถจะบอกนักหนา จากอ้ายหนึ่งบุญฮักษา เปิ้นเหาะมาดังอั้น ลากมาจากสารภี จะบอกแถมนำนะ คือว่าครูบานั่งตัดหั้น อ๋อ เพราะจะมีเยาวชนนั้นแต่งกับชุดไทยลากกับแหมโพด ก็จะไปเอาพูดมันอีหน้าก็มี จากสารภี อย่างเอี้ย อย่างเอี้ย มีกับหอมลูกเบียร์เนี่ย ก็ว่าเป๋นราชรถ นี่นายเอามาแล้วน่ะ บันไดละโอปตะนักหนา ไปบ่ปอเอาขันสี่แบบล้านนา มาตานหื้อครูบาดังอั้น ก็ว่าหน้ากว้างจะเป๋นเม็ด โอกาสพิเศษ สเต็ปนี้นั้น หน้ากว้างเต้าด้งเต้าเหิงเนาะ เอา อันนี้เปิ้นลวดเอาหอมเลยกะ ตั๋วนั่งนี่สองคนกันเนอะ ขันสี่น่ะ เออ ก็เปิ้นนั้นเอามาตาน หื้อตุ๊ลุงลวดหั้นแล้วบ่ นึกว่าเอามาแต๊นอ มาจ้วยบ่ได้เต้าอั้น เป๋นว่าถวายหื้อท่านพระครู ยังมาอินดูเจ้นลัน ขอหน้าบุญหันฮักษาไอ้หนึ่งสารภี ครับผม ตี้จริงเป๋นคนม่องโงบบ้านเฮาเนี่ยนะ มาง่ายเนี่ยเนาะ แล้วก็ไปทำธุรกิจแล้วสร้างหลักฐานอยู่สารภี ไอ้หนึ่งเป๋นคนสารภี บุญบารมีปกปักและฮักษา ล้อราชรถนี่นา เอาหื้อตุ๊ลุงเป๋นมั่น ขอไอ้หนึ่งอย่าเจ็บเป๋นหยัง อยู่ดีกิ๋นลำและมั่งมูลตุนเต้า หรือคุณธนวุฒิ เดชะ ครับเนาะ บุญคุ้มครองเน้อนะเจ้า แล้วไปตั้งขบวนประกอบด้วยศรัทธานะ จะได้กั๋นลำดาหื้อหัน หมากซุ่มหมากเบ็ง ลองเลงจัดงาม ต้นเผิ้งต้นเตียน ตึงเปียนดีล้ำ จะยกละคุณงามความดี ฝีมือดีตึงดีอวดดีอ้าง กองแขกไต้ผู้ใหญ่เฮานั้น และจะขอไหว้สารตังตุ๊ปี้เจมส์ อ๋อ อันนี้ตุ๊ปี้เจมส์ จะกองแขกไต้มาเด้อฮอนเด้อ จ้า เออ โอ้ บ่ได้จะหันแล้วเนาะ แล้วก็ผ่อเอาเต๊อะ แล้วก็งามจัดดีนะ ถูกหลักดีต๋ามกฎต๋ามเก๋ณฑ์ ก็แขกไต้ละจับตุ๊อาปี้เจมส์ เปิ้นเจียมเรือขบวนดังอั้น มีไปหมดครบ ก็ว่าคันทุกสิ่งผิดพลาด เปิ้นเจียมมาทั้งนั้น ตุ๊ลุงนี่สบายเลยเนาะ ก้าขบวนต่างมาสามลำรถ ตายละเลย อ่าเนอะ ไหว้สาก็ตุ๊เจมส์ กะเก๋งจ้วยในก๋าน ก็แหะไต้แถม โอ้ ก็แขก บอกมาฟังเป๋นมั่น เป๋นว่าแม่แจ่มแต๊นา กองแขกก็ไต้แถมซ้ำ ไหว้สาตุ๊เจมส์เป๋นมั่น ลากเอามาจากดอยอินทนนท์ ครับผม ลากขึ้นดอยหาเนาะ ตึงดอกตึงดวงนะ มาปะโถ สามลำรถ เอามาแป๋งหื้อเนาะ หน้าบุญตุ๊ลุงมีนัก มีแต่คนส่ง มีแต่คนเสริม วัดเฮามันจะได้เจริญ ก็มาเป๋นจริงแน่มั่น ศิษย์ลูกหาเต๋มวัดอดๆ จะมาจ๋นหมดหลายตี้เจ๋นละ ครับผม นะ ตุ๊ลุงนี่ถือว่ามีบุญเนาะ สมจื้อเลย มีแต่คนจื้อนะเจ้า แล้วก็มีขบวน แล้วก็ขันน้ำตาล เออ ปี้นานสายาบ้านานโอ อันนี้ถือว่าคนใหญ่คนโต มาโชว์ก๋ำขันกั๋นนำหน้า ขบวนก็ว่าแหมตี้เป๋นราชพิธีตึงบ่มีตำจ้า เจ้า พร้อมตึงลูกศิษย์ลูกหา ปี้น้องศรัทธาแห่งบ้านปางฟ้วง คนตี้จะร่วมพิธีนี่ต้องแต่งตั๋วนะเนาะ เออ ศรัทธาแม่ญิง เออ ชุดขาวด้วยกั๋น จ้องแดงนะ เป๋นขบวนตี้เฮาถูกแบบถูกแบรนด์นะ ก๋างจ้องแดงใผบ่เหมือน ตุ๊เจมส์นะ ปรีเปรมนะ และเชือนแป๋งเออ ปางเฟืองตึงนี้อวดดีอ้าง ตี้ว่ามากั๋นทั้งหมด ตุ๊ ลงบ่ได้จก เพราะเขาหอมตังนั้น โอ้ย อย่ามาสมหวังเหมือนจื้อแต๊เนาะ ละเนาะ เมื่อจะขึ้นมาอดๆ ตุ๊ลุงบ่ได้จกสักบาทสักแดง กะตึงบ่ได้กิ๋นแหน่ ตั้งแต่เมื่อแลง ตั้งแต่เมื่อเจ๊า เปิ้นก็มาจ้วยจัดหลาย ตึงญิงตึงจาย คนหนุ่มและคนเฒ่า ขอหื้อมั่งมูลตื่นเต้า ขอหื้อมีเบี้ยและมีเงิน ใครจะว่าจะเลี้ยงน้ำ มีเจ้าภาพน้ำกับน้ำแข็งมา เอ้า เลี้ยงตึงน้ำตึงกิ๋น ตึงบ่ได้ใจ๋เย็น ก๋วยเตี๋ยวก็มีแถม มาเจ๊าพดแถวเมื่อแลง ตึงบ่กิ๋นแหน่ จะบอกว่าอั้น โดยบุญญาและบารมี ตี้ไหนว่ามีเหมือนตี้นี่แถมซ้ำ ครับผม ตุ๊ลุงนี่ โอ้ เป๋นคนมีบุญนะ มีแต่คนจ้วยคนหอม ก็เถิงว่าตุ๊ลุงบ่ได้จกสักแดง ก็ว่าน้ำแข็งก็เปิงอกเปิงใจ๋นะ น้ำแข็งก็ว่ากั๋นไป จากเด่นชัยศิลป์ก็ดังอั้น เปิ้นขายปราสาท ขายล้อ ขายเวที ใจ๋ดีเปิ้นมาหอมหลายล้ำ น้ำแข็งหลายถุงหลายถัง จากเด่นชัยเปิ้นมาปั๋นในพิธี เด่นชัยแต๊ว่า เด่นชัยศิลป์ ปราสาทเจียงดาวนี่ อ๋อ นึกว่าเด่นชัยมันเป๋อีก เปิ้นมาแล้วก็ฮ่วมในงาน รับประทานน้ำโค้กกับน้ำสี จะขอขอบคุณผู้ใจ๋ดี เส้นก๋วยเตี๋ยวก็ว่าดังอั้น จากโรงงานเส้นก๋วยเตี๋ยวสันก๋ำแปง บ่ควักสักแดงหอมหลายโลลำ 50 โลนี่นะ ก็จี ลูกศิษย์ครูบาตังนั้น อู้ข้าก็อู้จัดแต๊ นึกว่าเด่นชัยแต๊ มาเล่ากลางทาง เป๋นว่าเจียงดาวแถมกำเปิ้น เอามาตานหอมตุ๊ลุงเป๋นมัน ครับผม มีน้ำแข็งน้ำหวาน เปิ้นก็มาหลายลำ เตียวปอเป๋นลูกเป๋นจ๊านแม่บ้านตี้ไหนเปิ้นอะสังมา โอ้ สวัสดีครับผม ไหนจ๊ะ ก็มีตึงน้ำตึงข้าว คนเฒ่าเปิ้นจะมาจัดหลาย ขอบคุณก็ตึงญิงตึงจาย ตี้บ่ได้ปากั๋นหนี ตานน้ำว่าเป๋นเศรษฐี ขอหื้อมั่งมีและเป๋นเจ้าจ้าง บ่ได้ก็ เลยเนาะ แล้วก็หมู่เจียงสลวดจะขอต้อนรับศรัทธามานัก สวัสดีครับปี้น้องหลวงหลายนะ บ่ฮู้เปิ้นมาจากตี้ไหน ตึงญิงตึงจายมาพร้อม นึ่งรถตู้แล้วก็ครูบาสมหวัง ฮ่วมกิ๋นฮ่วมตานปากั๋นแซ่ซ้อง ลางพ่องละ